예, 우리 LH공사 변창흠 사장님께 여쭈겠습니다. 오전에도 나왔는데 층간 소음 문제에 대해서 좀 질의를 하도록 하겠습니다. LH공사가 층간 소음 성능 기준이 미달하는 불량 아파트임을 알고도 그거를 임대하거나 분양한 사례가 감사원 감사 결과 밝혀진 적이 있는데 그거 알고 있습니까? 네, 그 부분은 좀 약간의 오해가 좀 있는 것 같습니다. 예, 알고 있습니까? 감사원에서 저 감사 받은 거 알고 있나요? 예, 예, 있습니다. 2019년도에 감사를 받았죠. 예. 예, 예. 그 감사 지적된 내용 띄우죠, 왜 안 띄우나요? 예. 이 층간 소음 문제가 이 보통 문제가 아닙니다. 여러 가지 사회 문제를 일으키고 있고, 심지어 이웃 간에 살인 사건이 나기도 해요. 근데 LH공사에서 지은 이 공급하는 주택에서 이런 일이 생기는 이유가 감사원 감사 결과 일부 드러났다 저는 그렇게 생각을 합니다. 감사원에서 2019년도에 지적한 사항을 보면은 견본 세대에서 성능 시험도 하기 전에 본 시공을 해버린 사례가 지적이 됐는데 알고 있습니까? 네네. 그런데 이제 그 본시공 견본 세대에서 성능 시험 안 하고 본시공 한 대를 검사를 해봤더니 그 중에서 그 일부 단지에서는 성능 기준이 현저하게 미달한 그런 사례가 있습니다. LH 자체 시방서에 따르면 반드시 견본 세대를 지어서 층간소음 측정을 해서 그 성능 기준에 만족할 경우에 시공을 하도록 그렇게 되어 있죠. 네네. 그런데 89개 현장 중에서 31개 현장이 견본 세대를 짓지도 않았는데 본시공을 해버렸어요. 맞죠? 네. 그 성능 측정하지 않은 채 시공한 거기서 이제 그 아파트에 대해서 측정을 해보니까 9개 현장을 측정했더니 5개 현장에서 성능 기준이 미달한 것으로 그렇게 드러났습니다. 알고 있죠? 네. 그 다음에 이제 두 번째 사례는 뭐냐 하면은 55개 현장은 완충제 품질 시험 결과가 나오지도 않았는데 또 본시공에 들어간 적이 있습니다. 알고 있습니까? 네. 그 중에서 3개 현장을 선정해서 완충제를 채취해서 시험을 해보니까 2개 현장에 반입된 완충제가 성능 기준에 미달한 것으로 드러났습니다. 그것도 알고 계시죠? 네. 그런데 LH공사가 제출받은 55개 현장 품질 시험 결과는 전부 적합한 것으로 나와 있어요. 감사원에서 확인한 거하고 LH공사가 사전에 받은 거하고 이게 완전히 틀려요. 결국은 LH공사의 품질시험 결과를 제공한 그 기관이 문제가 있는 거죠. 그래서 그 기관들이 조치를 당한 사실이 있죠. 네. 이게 지금 절차를 이리 무시하고 이렇게 그 무리하게 건축을 하는 이유가 뭡니까? 지금 이제 그 의원님께서 이제 걱정해 주신 것처럼 저희들 이제 층간 소음에 대한 기준은 사전에 이제 그 품질을 측정을 해서 그게 맞으면 사후에 검증하는 거는 이제 사실상 이제 생략되어 있습니다. 그래서 사전 인정 제도로 운영되고 있는데 그러려면 사전에 이제 엄격하게 미리 검사를 해야 되는데 일부 좀 누락된 게 있었습니다. 근데 순서가 약간 늦어진 거지 사후에라도 그 자재에 대해서 다시 검토를 했고요. 사장님 이제, 잠깐만요. 네네. 지금 내가 계속 지적을 해서 예라고 대답을 하셨는데 네네. 이미 시공을 해버리면은 더 이상 그걸 고칠 수 있는 방법이 없지 않습니까? 그러니까 그렇잖아요. 그 자재를 했다는 겁니다. 그 자재를 실험을. 그 자재는 실험을 했는데 그 자재를 LH공사에서 제공받은 검사 결과 자체가 예. 전부 조작된 내용들이 드러나고 있지 않습니까? 그러면 사전에 하도록 돼 있는데 왜 사전에 하도록 돼 있는 거를 그 절차를 무시하고 하냐 이 말이죠. 네, 그 부분에 대해서는 그렇게 저희들이 하는 이유가 뭐예요? 시공사에 대해서 시공사가 그렇게 한 거를 저희들이 이제 제재를 했습니다. 그 부분에 사장님, 대해서는. 시공사가 그렇게 하면은 LH공사는 감리 안 합니까? 그러면 감리하면서 그걸 제대로 이제 못한 부분에 대해서 저희들이 이제 제재를. 그 이해가 잘 안 돼요. 그게 한두 개가 아니고 이런 일이 부지기수로 일어나고 있는데 그걸 시공사 탓으로 돌리면 되겠습니까? 그 시공사 탓입니까? LH공사는 잘못이 없어요? 네, 저희들이 감리를 제대로 못한 부분이 분명히 있습니다. 네.
이게 지금 이런 내용을 알면서도 공기 단축이라든지 뭐 이런 부분 때문에 그냥 이렇게 하고 있는 거 아닌가요? 네, 하여튼 뭐 저희들 그 부분에 대해서는 감독을 지역 본부에서 이제 나가서 하고 있는데 꼼꼼하게 감독하지 못했기 때문에 이 부분에 있어서 더 큰 문제는 네, 이게 지금 층간소음 문제가 심각하게 제기가 되고 있는 이 아파트에 대해서 입주자들에게 그 내용을 알리지 않고 공급을 하고 있다는 게 더 큰 문제입니다. 층간소음 문제가 하자가 있다고 감사원 감사 결과 드러난 이 아파트의 입주자들에 대해서 이 내용을 공지를 하고 대책을 어떻게 수립을 해 주셨나요? 그 지금 이제 사후의 성능에 대해서는 현재 기준이 명확하게 마련되어 있지 아니, 사장님, 않기 때문에 그거 자꾸 다른 얘기 하지 마시고요. 네, 이게 지금 층간소음 측정도 안 하고 지금 하자 있는 채로 아파트가 만들어졌잖아요. 지어졌잖아요. 예, 그러면은 그 내용을 입주하는 입주자들에게 이 아파트가 이런 하자가 있다는 것을 공지를 해주거나 아니면 그 부분 하자를 보수한 다음에 공급을 해야 되는데 그렇게 한 적이 있느냐 이 말이에요. 그거 숨기고 한 거 아니에요? 숨기고 하면 그거 되나요? 안 순서가 되지. 이제 잘못됐기 때문에 이렇게 미리 평가하고 그다음 통과한 거를 시공해야 되는데 시공하고 평가한 거에서 그러니까 잘못 지어진 아파트에 대해서 입주자에게 공급할 때 네, 하자 있는 아파트잖아요. 그러면 그 내용을 입주자한테 공지를 하고 공급을 하든가 말든가 해야 될 거 아닙니까? 그걸 숨기고 공급을 한 거는 어떻게 책임을 져야 되죠? 지금 이제 네 가지 유형이 있는데요. 그 사전에 저 사전 인증을 충분히 검사를 거쳤는데도 성능이 안 나오는 경우가 있고 네 가지 유형을 얘기를 하는 게 아니고 네네. 분명한 하자가 있는 거를 왜 숨기고 공급을 했느냐 여기에 대해서는 어떻게 할 거냐 그걸 여기에 대해서 좀 답변을 해보세요. 그 지금 이제 이미 입주해 있는 부분에 대해서 이제 일부 단지가 있습니다. 그 중에서 성능이 통과하기 힘든 부분에 대해서는 저희들이 그 고지를 해서 그분들에게 그 안내를 하고 보상할 준비를 하고 있습니다. 다만 이제 그 사전 절차를 좀 이제 순서를 바꿔서 했더라도 성능이 통과된 부분에 대해서는 네. 제가 그런 걸로 알고 있습니다. 저 김혜재 의원님 추가 질의로 좀 해주시죠. 예. 예. 예, 예. 예, 예. 예, 예, 알겠습니다. 예, 수고하셨습니다. 다음은 존경하는 문정복 의원님 질의해 주십시오.